哪一句闽南諺语指胳膊向内彎的意思？闽南諺语取材於台灣閩南語常用詞詞典。歡迎鄉親們轉發到自己的聊天組群，協助推廣咱們的母語。多謝，感恩。閩南諺語手翹屈入無屈出，指胳膊向內彎的意思。謝謝您的觀賞，希望您會喜歡我為您製作的影片，請支持我點擊 subscribe，然後再單擊小鈴鐺。請點擊下面觀看同一系列的影片。